โอ้ย ฟ้าเอ๋ย ฟ้าฮ้องหาว ขอเชิญชวนพวกสาวบ่าวเด้อล่ะนาง แล้วบัดนี้ฟังก็เด้อนางเด้อ ฟังนิทานดอกกลอนท้าวแม่ลำ ปลาบู่ทองเอ้ย โอ้ย ในเรื่องปลาบู่ทองเด้อล่ะนางเอ้ย โอ้ย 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 แล้วบัดนี้มาสิหยิบยกเรื่องปลาบู่ดอกสีทองพี่แล้ว ตามทำนองของขุนสิฮีดโบดอกลานเบา เอามาลงเป็นเรื่องทำนองแบบลำหมู่เด้อแม่เด้อ ให้ผู้ฟังเพิ่นฮู้ ฟังไว้อย่าสิติง ในนิทานเรื่องนี้เกิดจากภูมิภาคพื้นของประเทศแดนสยามพู้นแล้ว ถิ่นสุวรรณภูมิงามภาคกลางดอกเฮานี้ เฮือนอยู่แคมนาทีนาง มาบัดนี้เฮือนอยู่แคมนาทีน้ำใสงามงามไกลตาฟังนิทานดังยังซื่อกอง เอามาลองดอกลองลำ บ่ให้ผิดพลาดซ้ำไปจากแม่ดอกแม่รักนี่แล้ว ฝูงแฟนๆ ที่เคยฮักสิแต่ใดก็พอฮู้ บริษัทนพพรเซ็นเวอร์ก็ผู้ยังยืนหยัดสู้เอามาฟูฟื้นเก่าๆ อีสานเฮาพวกพี่น้องเคยย่อยองอยู่นิทาน ขอให้ทุกๆ ท่านมาฟังเบิ่งเนาะดูผลพี่แล้ว นิทานดอนขอกไทยภาคกลางเอามาลอง เป็นทำนองอุบลล้วน แฟนทั้งมวลทั่วประเทศ เขตไทยแลนด์ให้คอยฮู้นิทานนี้ ปลาบู่ทอง นิทานนี้ ปลาบู่ทองเด้อละยัง โอ้ย โอ้ยน้อย โอ้ย ลานะ คณิษฐา เบิ่งแหน่ล่ะ เบิ่งบักไก่กับบักจ้อย ว่ามันสิมาทีหลัง บัดใดแท้มันมาฮอดก่อนเฮาตัวนั้น ไป เฮาฟ้าวเร็วๆ สิบ่ทันหมู่เพิ่น ไก่ จ้อย โอ้ คือมาฮอดแต่เช้าแท้มื้อนี้ เออ เออ จ้อย จ้อย ผู้เพิ่นเมียหลายตัวเฮ้ย เพิ่นได้ผู้น้อยผู้ใหญ่ล่ะมาเอาท้ายนั่นแหม เหงา คันเว้านำออกแดดออกลมจังซี่ เพิ่นบ่มาแล้วผู้น้อย เออ เพิ่นย้านถืกแดดถืกลม เพิ่นก็เอาอีเก่าอีใหญ่แล้วมาแหละ ปี้ๆ อยู่เฮือนหั่น คืออยู่ คืออยู่ ผู้น้อย กูว่ามันขาวจนพูนจนพูน ย่องลูกอยู่เฮือนพุ้นละเดี๋ยวนี้ ย้านเป็นจังซั่นอยู่ เออ มื้อสวยกินข้าวนำกันเด้อ เด้อ เออ เครื่องลาบเครื่องก้อยเฮาเตรียมมาหมด แอดแสดเลย อยากกินอะไรเด้อ ก้อยปลาลาบปลาเด้อ กูบ่กิน บ่กินดอกก้อย กูสิกินแต่ซุมดิบ แหม กูสิจี่เอาดิ เผาเอาได้ กูจังสิกิน แล้วบัดนี้ฟังก่อนพี่น้องเอ๋ย มาเสียจักกาเรื่องสาวท่าวังกระแสพี่แล้ว ไปแต่แค่หาป่าสิใส่แรงดอกไม้เศร้า มาแต่ตายายเฒ่าบุพเพสันปั้นแต่ง เป็นอาชีพตั้งแต่เขาไว้มาแล้วตั้งแต่นั้น ตามภาษาหมู่บ้านมาตั้งแต่น้อเดิมดนพุ้นแล้ว ผมมีเมียสองคนสิลูกสามเป็นหญิงล้วน คณิษฐาคือเมียเขา มาบัดนี้คณิษฐาคือเมียเขา ภาษาเฮาเอิ้นเมียใหญ่ คณิษฐีเมียผู้น้อย งามละห้อยคู่สุนาง มื้อนี้นั้นมาหาปลาตั้งแต่เช้ากับเมียใหญ่คณิษฐาพี้แล้ว สองคนล่องนาวาสิล่องเรือไปตามน้ำ กับหมู่ฝูงชาวบ้านตามลำคลองแม่นแห่วาน นางเอ้ยนาง คำเอ้ยคำ ตำลำธารหนองแม่น้ำเอ็น แต่ยามเช้า แต่ก่อนเคยเด้อคำเอ้ย โอ้ย ไปน้อย โอ้ย ลาเนาะ มาตึกแหแต่ยามเช้า บ่หมานปลาคือแต่ก่อนแท้น้อ ปลามันเขินขาดขอน หาได้ก็บ่หมาน มันเป็นอิหยังวะ หว่านลงยามใดก็ถืกแต่ปลาบู่น้อยโตเก่า มันเป็นหยังวะ คณิษฐา กดเจ้าเอาดีๆ เด้นะ ท้ายเฮือนั่นน่ะ เอาหัวมันไปทางพุ้น มันเป็นหยังจั่งหว่านมันจั่งถืกแต่โตเก่าแท้ เออ อ้าย คันเพิ่นถืกบัดนี้อย่าเอาถิ่มเด้อ น้องสิเอาไปให้ลูกเฮาเบิ่งเด้อ ห่วย มันเป็นห่วงอิหยังกะดอกกะเดี้ยแท้ แต่ปลาบู่โตเดียวนั่น เอาท้ายดีๆ หั่นน่ะ เบิ่ง ข้อยสิหว่านไปทางนี้ เอาท้ายดีๆ เด้อ หนึ่ง สอง นั่นๆๆๆ ไผจอดๆ อยู่บนปลาบู่อีกติอ้าย อย่าเว้า อย่าเว้าเรื่องปลาบู่ เดี๋ยว เดี๋ยว ข้อยห้าวแหซะก่อน บุ้ย คือหนักตึงๆ แท้วะ เอา สาวขึ้นมา แม่นบ่ล่ะ แม่นบ่ บ่แม่นปลาบู่คือเก่าหั่นติอ้าย โอ้ย เศร้าหน้าเนี่ย นั่น ปลาบู่อีหลี อย่าเอาถิ่มเด้ออ้าย น้องสิไปให้ลูกเฮาเบิ่งเด้อ โอ้ย กูหลงฆ่าคนซะเนาะ กูหลงฆ่าคนถิ่มลงน้ำซะเนาะ อย่าเว้าเรื่องปลาบู่นะ โอ้ย ตึกบาดใดก็ถืกแต่ปลาบู่น้อย เป็นตาฮัก ตาฮัก น้องว่าสิขอไปให้ลูก เพิ่นก็บ่ให้เอา ได้บาดใดเพิ่นก็ปลดถิ่ม จักว่าเป็นจั่งใดน้อ อ้ายก็ได้ ให้น้องซา ให้น้องซา เศร้า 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 คันสิเว้าเรื่องปลาบู่น้อยหั่น บอกแล้วว่ามันบ่หมาน มันบ่หมาน กูฆ่าแท้ๆ กูฆ่าแท้ๆ เด้ บาดนี้สิว่ากูบ่บอก บัดนี้คณิษฐาไปน้อง มานำพี่ตึกแห ตาเหลียวแล ไปใส่หมู่ป่าบ่มาบ่อน ยังอ่อนซ้อนคะนิ่งพ่อแต่สีทองนั่นปลาบู่ คิดฮอดลูกอ่อนน้อยสิเอาเลี้ยงแม่นเบิ่งชม เออ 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 เอ้ย นางอยากได้แทบล้มขอพี่กะโมโห มีแต่โทษโสสูนใส่นางตั้งหาย คณิษฐาขออ้ายผัวแพงตั้งหลายเถื่อ ขอเท่าใดก็บ่ได้ เอ้ย เพิ่นเที่ยวหาย ด่าแต่นางเอ้ย ด่าแต่นางเอ้ย น้อง อ้าย ก็ยังว่าสิเอาไปให้ลูกเฮา เจ้าคือเว้าไปทั่วแท้ ห่วย มึงมาคือลำเละลำไรนำปลาบู่น้อยตัวเดียวแท้ มึงสิเอาไปแจกมึงบ่เดี๋ยวนี้เหรอ จ้อย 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 เฮ้ย เป็นหยังเฮือลำนั้นคือเสียงดังขึ้นดังขึ้นจั่งซั้นเฮ้ย จั่งซั้นกูเห็นแต่คนผิดกันได้ผิดกันในแนวนั้น แม่นบ่ล่ะ ว่าพ่อหมู่ปลาบ่ ฟ้าวไปเด้ ฟ้าวไปเด้ ขี้คร้านไปเป็นพยาน บาดหาเขาเอาความกันน่ะ เอาท้ายเฮือหนีเฮ้ย ไป อย่าไป บ่ได้ บ่ได้ แนวนี้บ่ได้ แล้วบัดนี้ฟังก่อนดอกนางเอ๋ย ผัวโมโหทั้งกัดแข้ว กูสังแนวอีสาดส่วน โอ้ย เที่ยวขอผัวปลาบู่น้อย โอ้ย กูนี่แฮงบ่หมาน พัดแต่ออกจากบ้านจนว่าปายบ่มีหยังพี่แล้ว เมียแฮงเป็นตาซังดอกเที่ยววอนมาขออ่อน ขอแต่พ่อง่ายขอนจนตาเว็นแม่นฮอดบ่าย นางเอ้ยนาง คำเอ้ยคำ เที่ยวมาขอปลาบู่น้อย โอ้ยขอแล้ว จ่มบ่เซา อีตายแว่น โอ้ย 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 กูย้านอยู่ดอก กูย้านกูหลงฆ่าคนถิ่มลงน้ำอยู่ดอกมื้อนี้ โอ้ย อ้ายก็จักสิแพงไปหยังน้อ ปลาบู่ตัวน้อยๆ หนึ่งสิอ้ายสิแพงเฮ็ดหยัง ยังว่าสิเอาไปให้ลูกเฮา มึงเซาเว้าเดี๋ยวนี้นะ มึงหยุดเว้าอีก มึงอย่าขออีกนะต่อไป มึงขอกูฆ่าแท้ กูฆ่ามึงแท้ ๆ ฆ่าโลด ตึกแหบ่หมานสิมาพานผิดลูกผิดเมีย ก็ยังว่าสิเอาไปให้ลูกเฮา บ่ได้ยินบ่ มึงท้ากู เฮ้ย อีแหล่ มึงท้ากูบ่ ท้าอีกเบิ่ง โอ้ย พ่อแม่เอ้ย โอ้ย น้องคณิษฐาเอ้ย นางทั้งขอนางทั้งเว้า นางขอเซาแล้วปันจม ผัวปันคงเครียดให้ใจหายอยู่บ่เซา ไผสิฮู้ว่าเจ้าผัวสิเลาอำมหิต คณิษฐาบ่เคยคิดว่าสิเป็นไปได้ ความที่เอามาใส่กูมึงปากขาดด่ากันจนว่าหลอน เอ้ย อยู่เฮือน้อย แม่นหว่านแหเอ้ย แม่นหว่านแหละพี่เอ้ย เอ้ย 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 โอ้ย ละนา มึงเซาเด้อ มึงเซาเว้าเดี๋ยวนี้นะ กูฆ่ามึงแท้ ถ้ามึงเว้าอีก กูฆ่ามึงแท้ละบัดนี้ อย่าเว้าซื่อๆ นะ ฆ่ามาฆ่าโลด ขอปลาบู่ไปให้ลูกเท่านี้ก็บ่ให้ แพงหยังบ่แพง มาแพงปลาบู่น้อยๆ ฆ่าโลด ฆ่าโลด มึงท้าบ่ มึงท้าบ่ เอาโลด มึงคือลำลิดลำไรแท้ เบิ่ง กูสิฆ่าคนลงน้ำ เบิ่งก่อนนะ มึงตายบ่ มึงตายบ่ นี่ปลาบู่ นี่ปลาบู่ มึงเสร็จบ่ มึงบอกยากหลาย ไฟจอดจอดบ่บัดนี้ เสร็จ บักกองดำ อันนี้ล่ะพ่อแม่เอ๋ย ส่วนว่าทางฝ่ายเอื้อย ลูกแม่ผู้แนมทาง มื้อหนึ่งทำงานเฮ็ดเวียกครัวเฮือนยาว บ่ได้เคยหัวหาวเซามือดอกนำหมู่ โอเฮเดโน เฮ็ดงานถูเวียกบ้านสวนฮั้วคู่สู่แนว มื้อนี้ค่อยค่ำแล้ว ตนแม่บ่ทันกลับ ไปหาปลาไปลับค่ำแลงบ่มาบ้าน ใจบ่บานดอกพอดี ใจบ่ดีดอกพอน้อย เห็นตาแม่น้อคำคอย มารดาเจ้าบ่ต่าวมา บ่ต่าวมา โอ้ย อีแม่เอ้ย เอ๊ะ แม่ไปจั่งใด คือนานพากันมาแท้ ตะเว็นกะค่ำปานนี้แล้ว กะนั่นเด้อีพ่อ อีพ่อมาแล้ว เอ๊ะ พ่อคือมาผู้เดียว ไสล่ะแม่เอื้อยอยู่ไสล่ะ แม่สูน่ะมันตายแล้วล่ะ สูพากันถามกันสอหยังเฮ็ดหยังกะด้อกะเดี้ย ไป อีอ้าย อีอี พากันขึ้นไปเทิงบ้านเทิงซอง อันนี้ล่ะพ่อแม่เอ๋ย อันนี้ส่วนว่าทางฝ่ายเอื้อย บ่เห็นแม่คืนมา ฝ่ายน้ำตารินไหล ดอกหลั่งลงฮำแก้ม แนมแต่ทางตนข้อย ดอกตาเวนค่อยลงต่ำ โอ้ยเด้น้อ แม่บ่กลับตาวซ้ำ พี่นางฮู้แก่กะใจ มองอาการพ่อไทย ผิดประหลาดบ่คือหลังเด้น้อ น้ำตาพรั่งรินไหล อีแม่ตายน้อจริงแท้ บ่มีหนทางแก้ เอาน้ำตาออกเป็นหมู่ แม่ของกูมุดมอดเมียน น้อตายแล้วดอกแน่นอน ดอกแน่นอน โอ้ย อีแม่เอ๋ย โธ่แม่ แม่ตายแล้วอีหลีซั่นบ่ แม่สูน่ะมันตายแล้วละ มันบ่ได้มาดอก ไป อีนางอ้าย อีนางอี ขึ้นไปเทิงเฮือนเทิงซอง ปล่อยให้อีนางเอื้อยน่ะมันคอยแม่มันอยู่นี่ล่ะ ป่านนี้มันฟูน้ำอ่องลองไปฮอดไสแล้ว นี่อีเอื้อย มึงขึ้นมาเทิงเฮือนเดี๋ยวนี้นะ กูนี่แม่มึง สั่งไปหาล้างถ้วยล้างจานให้ลูกกูกินแล้วนั่นน่ะ ขึ้นไป มาฮ้องมาไห้หยังอยู่นี่ น้ำหูน้ำตาออกมานั่นน่ะ ไปเดี๋ยวนี้นะ อ้าว มันเทิงเฮือนนี่เป็นอิหยังกันน้อ ผู้ฮ้ายกะฮ้าย ผู้ไห้กะไห้ มันเป็นหยัง กูว่าแล้ว กูคิดว่าอยู่ กูเป็นสงสัยแต่อยู่ในเฮือนพุ้นแหม อ้าว พ่อไก่ คนเฮือนนี่เป็นหยังคือเว้าบ่สุดล่ะ พ่อว่าเฮือนหลังนี้มันต้องเป็นเฮือนหลังนี้แน่นอน สตานางเอ๋ย สตานางเอ๋ย เอื้อยมาเป็นจังซี่ จักสิอยู่ดอกแนวใด บ่มีไผพอคน เพิ่นสิเอ็นนอดูเอื้อย มีแต่มารดาแก้วคนเดียวเอ๋ย เพิ่นเหินห่าง น้ำตานางผู้เอื้อย หลดลิ้นย้อยอยู่สุวรรณ อยู่สุวรรณ โอ้ย นี่น้อง บัดนี้จากการอุทนาถน้อยผู้ตายจุ่มลงนาที เอ้ย ได้เกิดมาเป็นปลาบู่ทองอยู่ในน้ำ คิดเห็นเด้อ คิดเห็นน้องนางเอื้อย สายใจลูกแม่แพงเอ๋ย คือสิอิดอ่อนแย่เขาใส่แม่นใส่กัน เอ้ย ลูกแม่เอ๋ย แต่แม่ยังคันอยู่บ้านก็ลำบากพอตาย ยามมาหายเฮือนหนีเพิ่นสิตีดอกนางเอื้อย คือสิรินรินเลื่อยนองน้ำตา เอ้ย เนาะลูกแม่แพงเอ้ย ปลาบู่ทองแม่ก็แยกคะนิงแท้ตั้งแต่นั้น ลูกแม่เอ๋ย แม่ได้มาอยู่ข้างใน แม่ก็เสียสายเด้อคำเอ๋ย คะนิงหลายนำปลาบู่ทองคันโตน้อย ยามตายไปวิญญาณข้อยได้มาเป็น เอ้ย ปลาบู่ โอ้ย ลอยไปตามแม่น้ำ มาไกลดอกทางเฮือน โอ้ยได้หนอ บ่มีฝูงหมู่เพื่อน ปลาอื่นเขาเห็น ว่าอีนางเป็นหยังจั่งค่อยตายลงน้ำ แนวบ่มีไผห้าม ผิดกันอยู่กลางแก่ง ผัวบ่แบ่งอีน้อง บ่เอาไว้ บ่เอาไว้ แม่ละอยู่นำ เอ้ย บ่เอาไว้ แม่ละอยู่นำ เอ้ย เด้อ โอ้ย โอ้ย นาง โธ่ เอื้อยลูกแม่ สิอยู่จั่งใดน้อลูกเอ๋ย ป่านนี้ บัดนี้ทางฝ่ายเอื้อยเยื่อยเยื่อยบ่มีหาย ฝ่ายน้ำตารินไหล แม่บ่มีดอกมาเลี้ยง บ่เคยเถียงบ่เคยปอยนำเขาเอ้ย ถืกแต่ด่า ไผบ่สมเพชหน้าดอกเขาใส่ ใส่แต่งาน พอแต่แล้วเวียกบ้าน พอแต่แล้วเวียกบ้าน ผัดยังเวียกอยู่ในสวน เอาไม้คานกับคู่ดวงมาหน้าที่นาง ทำงานตามเขาใส่คนเดียวเอ้ย อยู่ไวไว โอ้ยเด้อน้อง เซากะเซาบ่ได้ นายใส่ตั้งสี่คน ย้านแต่ไปบ่พ้น ดอกอีพ่อ ดอกความตายเด้อน้อง บ่สบายทางนั้น ดอกแม่ตายน้อไปแล้ว มีแต่คนกัดแข้วแซวแซวเอิ้นมาใส่ เวียกใหญ่ๆ น้อยน้อย อีนางเอื้อยนำผู้เดียวเด้น้องเอ้ย อีแม่เอ้ย ชีวิตเอื้อยเกิดมาเป็นจั่งซี้ พ่อก็บ่สนใจ ซานางอ้ายนางอี่น้องน้อง ก็หุมกัดหุมด่าหุมใส่ มื้อนี้ได้มาตักน้ำไปหดสวน เอ๊ะ นั่นปลา ปลาคือลอยมาหาเอื้อยจั่งซี้ โธ่ เอื้อยลูกแม่ มาตักน้ำเด้อลูก เอื้อย มาหาแม่เอื้อย น้ำก็ตกเนาะใจเก้อละเมอเหลียวเอ้ยเนาะปลาบู่ โอ้เฮเดโน ปามาฮู้ซื่อเอื้อย ปามาฮู้ซื่อเอื้อย จะได้แม่นดังคน ฮู้แต่คำขึ้นต้น เอื้อยลูกแม่ให้มาหา แม่นางตายเป็นปลาอยู่ในนาทีกว้าง เป็นที่อัศจรรย์โอ้ โอ้นอนั้นปลาบู่ แม่ของกูตายจากแล้ว เป็นแนวเสื้อดอกหมูปลาอีแม่เอ้ย โอ้ย อีแม่เอ้ย แม่คณิษฐาเหรอนี่ โถแม่ แม่เป็นปลา โอ้ย ลูกแม่เอ้ย โอ้ย ลูกแม่เอ๋ย กำเว้นบุพชาตินั้นปางเก่านำสนองลูกแม่เอ๋ย ได้เกิดมาเป็นปลาคันบูท้องลอยน้ำ บ่มีไผหักห้ามกำเว้นแต่ปางก่อน แม่ได้ตายจากแล้วลอยน้ำแม่นาที นับตั้งแต่มื้อนี้ให้ลูกแม่มาหาเด้อคำเอ๋ย แม่นแม่นางเป็นปลากะห่วงหาคะนิ่งหน่อย วันนี้ตาเว้นคอยให้เมือสาเพิ่นสิด่า คันแม่นมื้อใหม่หน้า โอ้ยสาแล้ว โอ้ยสาแล้ว จั่งค่อยมา เอ้ย โอ้ยสาแล้ว เอ้ย จั่งค่อยมา ลูกแม่เอ้ย เอ้ย โอ้ย ละนา แล้วบัดนี้ฟังการพี่น้องเอ๋ย ทางฝ่ายเบื้องผู้เป็นพ่อนางสาวพี่แล้ว เฮ็ดหูหนาตาตันสิวัดว่าบ่เคยฮู้ เฮ็ดหูหนาตาตู้บุญคุณเอ๋ย บ่ฮู้เมือเสียแต่เมียผู้น้อยสิกลัวย้านตั้งแต่นี้ ลูกกะใส่ผู้นี้อ้ายกับเอบ่เคยแตะพุ้นแล้ว มันกะลำคำแค่ผู้เฮ็ดงานแม่นางเอ๋ย พอกะตีนางเลย มาบัดนี้พอกะตีนางเลื่อย บ่พอเขากะเอิ้นด่า แม่กะเที่ยวแต่ขา โอ้ยนางเอื้อยเขาใส่งาน อ้ายกับเอนั้นขี้คร้าน บ่ของเกี่ยวดอกแนวใดพี่แล้ว ใหญ่เป็นสาวนำกัน แต่บ่ทันอ้อยเคยใส่เอง คิดอยากจัดการให้มันทำคนละหน้าที่ นางเอ้ยนาง คำเอ้ยคำผัดเสียตนนางเอ ผู้มันยังเอ้ยน้อยน้อย บ่ทันฮู้ แม่นเรื่องงานเด้อคุณยาย โอ้ย น้อย น้อย า โอ้ย จะแม่นดีใจเด้ ลูกก็ใหญ่ขึ้นมาสู่ผู้สู่คนแล้ว แม่มันเอ๋ย มีเจ้าผู้เดียว ข้อยก็จั่งแม่นสบายมกสบายใจเฒ่าเอ๋ย อันนี้ฟังก่อนได้ผู้เป็นพ่อของเฮือน ลูกของเฮาเป็นสาวคู่สู่คนในบ้าน อยากมีแหวนมีสร้อยกะจ่อนย้อยให้ลูกใส่ เสื้อผ้าใหม่ให้ลูกเอกคือบ้านดอกหมู่กอง ลูกของนางผู้น้องสองอีให้มันสม ผู้มันมีคารมอ่อนหวานบัดยามเว้า ผู้มันหาหุงข้าวในเฮือนก็มีอยู่ บ่คือหมู่ก็ได้เป็นคนใช้ว่าอยู่ครัว นั่นคือทางอีเอื้อยบ่ฮู้เมื่อยยามเฮ็ด ให้เกือหมูเด้อเกือเป็ดปล่อยงัวไปเลี้ยง กลับมาทำครัวพร้อมหุงแกงบ่คือหมู่ บ่ต้องหาเครื่องแอร์ให้มันแท้ แต่อย่างใด โอ้ โอ้ย โอ้ย ละน้อง โอ้ย เมียว่า บ่ต้องให้มันดอกอีเอื้อยนั่นน่ะ เป็นคนเฮ็ดแต่เวียกแต่งาน คันให้ก็ให้อีนางอ้ายอีนางอีผู้มันเว้าม่วนๆ นั่นตั๊ว อ้ายก็ได้ แม่นล่ะแม่ เอื้อยเป็นคนบ่ยากปานใดดอก คนบ่ยากบ่ซ่าคือหมู่ ส่วนอ้ายและอี เดี๋ยวนี้อยากได้สายสร้อย อยากได้ตุ้มหู พ่อหาให้บ่ได้ ลูกสิพาแม่ไปหาผัวใหม่เด้ สิบอกให้ ห่วย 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 ลูก อย่าสิเว้าจั่งซั้น พ่อสิเป็นอากาศอำนวยเดี๋ยวนี้ล่ะลูกหลา พ่อสิขายงัวซื้อให้ดอกลูกแก้วคำแพงของพ่อ โอ้ย ลูกสาวพ่อซะอย่าง บ่ต้องห่วง พ่อให้หมด เออ เอาแต่พวกเฮามันสิแม่นบ่ คันบ่ให้เอื้อยพร้อม เอื้อยเป็นผู้เฮ็ดเวียกใด อีว่า กูตบปากมึงได้อีนางอี ปากบ่เป็นมึงอย่าปากแหมล่ะ คนเฮ็ดเวียกเฮ็ดงานสิเอาเวลาใดมาตกมาแต่ง กูบ่ให้มันสิมีอีหยังเกิดขึ้น ฮะ กูนี่เป็นแม่ผู้เดียว ต้องฟังความแม่ ในเฮือนนี่ แม่ใหญ่กว่าหมู่ แม่ใหญ่ก็อยู่นี่ แม่น้อยก็อยู่นี่ มึงฮู้ไว้ เอาละ เอาละ หยุด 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 พอเท่านี้ล่ะ ไผมีเวียกอันใดก็ให้ไปเฮ็ดเอาเด้อลูกเด้อ อยากได้อีหยังก็ซื้อเอาโลดลูก พ่อตามใจเจ้าทุกอย่าง มาลูกสาวน้อย เข้ามา อีนางอี มานำพ่อ ข้อยไปก่อนเด้อเฒ่าเด้อ ข้อยสิให้ลูกสาวอีหล่าอีนางอีไปเหยียบขางให้จักหมัดก่อน อันนี้ล่ะแม่นางเอ๋ย โอ้ย ละนาง เดี๋ยวนี้นางผู้เอื้อยลงแต่นาทีทอง นางผู้มองแลเหลียวเบิ่งท่าทีแม่นของเอื้อย น้อยก็ลงไปเรื่อยถือหำกับแกบอ่อน หลอนลงไปท่าน้ำแลงเช้าอยู่บ่เซา ฟังเสียงอุ้มอุ้มเว้า จักเล่าปากกับไผ เหลียวไปไสบ่มีคน อยู่นาทีวังกว้าง ยังบ่หันถามทวง สิทวงถามเอ้ย ดอกพ่อเถื่อ หำไปเกืออยู่สู่มือ นางเห็นแล้ว ต่างกะใจ นางเห็นแล้ว ต่างกะใจ โอ้ยนอ โอ้ยนา เอ้ยนา อีหลีเด้แม่ อ้ายซ่อมเบิ่งอยู่ซุมื้อซุมื้อ แต่ขี้คร้านลงไปท่าน้ำ จักว่าเอื้อยลงไปเฮ็ดหยังอยู่หั่นกับไผ อ้าย โอ้ย ลูกหล่า คันอ้ายสงสัยอีหลีก็ไปจอบเบิ่งติลูก มื้อนี้แม่สิให้ลงไปจอบเบิ่งให้มันเห็นกับหูกับตา แม่แล้วก็สงสัยอยู่คือกัน ไป ลูกไปกับแม่ ไป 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 อ้ายไป อันนี้แม่แก้มเจ้าป้าปูสีทอง ตาเหลียวมองเหลียวเห็นลูกโตเข้ามาใกล้ มีแต่ฟูมฟายไห้น้ำตาไหลเอ้ย อยู่ยาวยาว โอ้ยเด้น้อง มีแต่ข่าวหลายๆ คันมาเว้าแต่ละวัน แม่ก็มีแต่กั้นกระสันโศกใจสลด ลูกแม่เอ๋ย อยู่นำคนใจคดเบียดเบียนปองลาย มีแต่คนใจฮ้ายสิเคยๆ กะนางอี พอได้เป็นพี่น้อง ได้เที่ยวเว้า แม่นข่าวถามเอ๋ย แม่นข่าวถามลูกแม่เอ๋ย น้อง เอ้ย ลูกแม่ เฮ็ดเวียกหลายบ่ลูก มาคือจ่อยคือผอมแท้ลูกเอ้ย อันนี้ละแม่นางเอ๋ย โอ้ย นาง ลูกนี่บ่อยากเว้า บ่อยากเล่าดอกมันมา บ่อยากจาแนวใดดอกเรื่องครัวเฮือนยาว อาการหนักไปหน้าเข้ามาหาเอ้ย แต่ลูกแม่ เกิดเป็นวันมีแต่แย่ เขาแย่ใส่แต่งาน ลูกได้เฮ็ดเวียกบ้าน บ่ได้นั่งดอกคือเขาแม่นางเอ๋ย แต่ก็อดทนเอา ฝ่ายเฮาบ่มีเพื่อน อดทนเอาไปเลย เพราะละโตบ่คือหมู่ เทวดาเพิ่นสิฮู้ โอ้ย เห็นน้องบ่ว่าสังดอกแม่เอ้ย โอ้ย อีแม่เอ้ย ในขณะที่นางเอื้อยกับป้าบูคุยกันอยู่นั้น แม่และนางอ้ายได้มาจอบจ้องมองเมียง เห็นนางเอื้อยกับป้าบูคุยกันอยู่ในท่าน้ำ ทั้งสองจั่งฮู้ว่าแม่เอื้อยตายไปเป็นป้าบู เอื้อยลูกแม่เอ้ย แม่เป็นป้าบูทองอยู่ในน้ำ แม่ก็ภาวนาให้ลูกแม่มีความสุขสบาย แต่ลูกก็มีแต่ทรมานกายทรมานใจ เพื่อความสุขสบายในข้างหน้าต่อไปเนาะลูกเอ้ย เอื้อยนางเอ้ย โอ้ย น้อง ลูกแม่เอ้ย เพิ่นว่าคนเฮานี่มีดีมีชั่ว มีแต่กลัวแล้วบ่แล้ว ทองแก้วหากอยู่ปน ต้นต่างต้นคนก็บ่คือกัน หัวใจไผใจมันต่างกันเอาฮ้าย นายก็ผิดกับแล้ง สีแดงบ่หอนกำ คันกินน้ำนั่นแม่นหมูปากเบอ กินข้าวนั่นแม่นคน นี่ละลูกแม่เอ๋ย เพิ่นว่าคนเฮานี่มีดีมีชั่ว คนบ่กลัวบาปฮ้าย ศีลห้าบ่ล้ำเด้ ฮู้ว่าบาปแท้ๆ ก็ยังใส่ใจเฮ็ด ฮู้ว่ามันเป็นเวร เคราะห์เข็ญสิมาต้อง ก็ยังจ้องฮ้องไห้ทำไปบ่โอ้เอา แม่นเป็นหยังก็อย่าฟ้าวใจน้อยลูกแม่แพง ระวังเด้อ ระวังถืกกลั่นแกล้ง เป็นรอบสองสามเด้อคำเอ๋ย คันเขาถามว่าลงวัง นั่นว่ามาหยังพี้ อย่าว่ามีแนวเสื้อปูปลาให้เหยื่อเด้อคำเอ๋ย ระวังเด้อลูกแม่เอ๋ย ระวังเด้อลูกแม่เอ๋ย มันด่าเว้า มันด่าเว้า แม่น่ะสู่ฟังเอ๋ย มันด่าเว้า แม่น่ะสู่ฟังเอ๋ย โอ้ย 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 ละนาง เอื้อยเอ๋ย ระวังอย่าให้เขาฮู้เด้อ ว่าแม่เกิดเป็นปลา อันตรายเด้ลูก แม่สิบอกให้ มื้อนี้กลับเมือซาเอื้อย เขาสิเห็นเด้ ไปลูกไป มื้อลุนจั่งมาใหม่ คนสิสงสัยเด้ บ่สงสัยดอกแม่ เอื้อยมาซุเทื่อ ลูกก็บ่ให้ไผเห็น มื้อนี้ลูกสิขอลาแม่กลับก่อนเด้อแม่เด้อ ไปลูก โชคดีเด้อเอื้อยเด้อ แต่นั้นพอนางฮู้ทราบเรื่องอีเอื้อยอยู่วังกระแส ความรังแกอิจฉาเกิดเติมเสริมซ้อน มันสิมีความฮ้อนถึงเฮามื้อหนึ่ง ขืนเอาไว้บ่ได้ อีนางใสเอ้ย แม่นเหลี่ยมกล โอ้ยน้อ โอ้ยน้อ เอ้ยละนา ฮู้ดีทุกอย่างแล้ว ฮ่าฮ่า โอ้ย ดีใจซะเหลือเกิน เอาไว้บ่ได้เป็นเด็ดขาดปลาบู่ทองตัวนี้ อ้ายเอ้ย จ้า จ้า แม่จ๋า ลูก มาหาแม่ก็ดีแล้ว ลูกอ้ายน่ะจะลงไปในท่าน้ำ แล้วก็เอาฮ่อมลงไปให้ปลาบู่ทองตัวนั้นมันกิน แล้วก็อย่าลืมเด้อ เลียนเสียงอีเอื้อยให้มันคือเท่าที่สุด แล้วก็เอาชะมวกนั่น สับหัวปลาบู่ทองมาให้แม่ แม่สิแกงสู่กิน ลูกอ้าย ฟ้าวไปกันเถอะลูก ไปจัดการมันมาให้แม่เร็วๆ เถอะ ได้เลยจ้าแม่จ๋า อ้ายสิจัดการไปเอามาเดี๋ยวนี้ล่ะ แม่จึงแต่งให้อีเอื้อยไปเลี้ยงงัวเด้อแม่เด้อ อ้ายสิไปเอาปลาบู่ทองมาให้แม่แกงกินเอง เออ ฟ้าวไปลูกหล่า ฟ้าวไปลูก อันนี้แม่เอ้ยแม่ เทื่อนี้อันว่านางซื่ออ้าย มาฮอดนาทีทาน สิแปลงคำหวานๆ ดอกดังเสียงนางเอื้อย ทำท่าฟูมเฟือยย้อย คือน้ำตาเอ้ยสิไหลหลั่ง ถือเอาฮ่อมใส่บั้ง ทั้งหม้อสิอ้อยปลา เสียงนี้คือบ่น้อน้อ แม่นางเอ๋ย โอ้ยละนา เอื้อยนางมาฮอดแล้ว ตนแม่ไปเนาใส อดแม่มาไวๆ ให้ดุงมาหาเอื้อย ลูกเอาฮ่อมมาแล้ว ดอกแนวกินเอ้ย มาตอนแม่ อดมาแล้ว เอื้อยมาฮอดแล้วจ้า เอื้อยเอาแนวกินมาฝากแม่แล้ว อันนี้บ่แม่นเสียงนางอ้ายเด้อจ้ะแม่ เสียงนางเอื้อยแท้ๆล่ะจ้ะแม่ แม่ป๋าบูทอง มาหาลูกสา อันนี้เอื้อยโตจริงนะจ้ะแม่ จำเสียงลูกบ่ได้บ่จ้ะแม่ ป้านางเอ้ย โอ้ยน้อง ฟังเสียงจ๋า เสียงจ้า จ๋าจ๋าผิดประหลาด ว่าแม่นเสียงลูกเอิ้นผันจ๋าจ้าอยู่บ่เซา เอื้อยนางเอ้ย สังคือมาหาตั้งแต่เช้า ผิดแปลกธรรมดาเนาะคำเอ๋ย ตานางมองเหลียวเห็นก็ว่าเป็นนางเอื้อย ป๋าบูลอยมาเลื่อยออกจนถึงริมทา เสียงจ๋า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 มาเอิ้นอยู่บ่เซา ลูกแม่เอ้ย สังคือมาหาตั้งแต่เช้า บ่คือเก่าปางหลังเนาะคำเอ๋ย แม่นเป็นหยังในเฮือนอยู่เคหาบ้าน หรือแม่นบิดาต้านทางมารดาเพิ่นนั่นดา เอื้อยนางเอ๋ย จังได้มาฮอดใจ มารดาเจ้า มารดาเจ้า กะจังถามเอ้ย กะจังถามลูกแม่เอ้ย โอ้ย น้อง เอ้ย เป็นหยังลูกคือมาแต่เช้าแท้มื้อนี้เอ้ย ลอยขึ้นมาสูงๆจ้ะแม่จ๋า ลอยขึ้นมา ลอยขึ้นมาไวๆ ลูกรออยู่ เข้ามาหาลูกใกล้ๆแน่ ลูกอยากจับเบิ่ง แม่อย่าดิ้นเด้อแม่เด้อ ได้แล้ว มึงตายบ่อีป๋าบูทอง ป้านางเอ้ย เทื่อนี้ป๋าบ่ฮู้ ยามเมื่อถืกเขาจับ เขาโลดไปวิวับแม่ป๋าไก่น้ำ มันบ่เป็นนางเอื้อยที่เคยมาคันหาแม่ โอ้ย เอ้ โอ้ยเด้อน้อง ฮู้ว่าเป็นอีอ้าย โอ้ย ตายแล้วล่ะแม่ป๋า ป๋าบูเอ้ย ได้แต่อาแต่อา ลูกแม่บ่มีเห็นลูกแม่เอ้ย กำเหลือเว้นคันหนสอง ป๋าบูทองสิตายแล้ว เขาเอานางเขินน้ำขึ้นเมือไปไหว้ เอ้ย ไหว้ ลูกแม่เอ้ย ติงกะติงบ่ได้ ดิ้นกะดิ้นบ่ได้ ดอกเขาคันแม่นใส่ แม่นใส่ โอ้ยนา ตายแล้ว เจ้าบ่แม่นนางเอื้อย โธ่ ฮ่าฮ่า ได้แล้วจ้ะแม่จ๋า ได้แล้ว ได้อาหารแล้ว ฮ่าฮ่า ได้ป๋าบูทอง เนื้อมันคงสิอร็ดอร่อยดี สิได้กินป๋าบูทองแล้ว แม่จ๋า ลูกทำได้แล้ว ฮ่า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  แล้วบัดนี้ฟังการพี่น้องเอ๋ย โหมาสุริโยคอยดอกตาเว็นนั่นพวงบาย โอ้ย พระอาทิตย์เคลื่อนย้ายพอได้ดอกบ่ายโมง ผู้ไปไฮ่กะคงใกล้สิอวยมาหาพี่แล้ว ผู้ไปนากะพวมหอม พวมหอมสิตาคืนอวยมาบ้าน ในเฮือนซานของเจ้ากะพวมกินข้าวเที่ยง เมียผู้หาแต่งเลี้ยงกะคือต้มแม่นอ่อมปลา ผัวนี้กินซ้าซ้าคอฝืดบ่คือหลังพี่แล้ว กินไปสีฟังฟังสิตอนปลาพะนังต้ม มีคำขมคำแค้นในคอบ่คือเก่า นางเอ้ยนาง คำเอ้ยคำแต่ฮักเสยบ่เว้า ข้านิ่งเจ้า แม่นผู้ตายเด้อคุณยาย โอ้ย น้อย โอ้ย ลาน้อง เอ๊ะ กินข้าวกะบ่หวาน จานแกงกะบ่แซ่บเลยมื้อนี้ แม่นเอาปลาหยังน้อมาแกงให้พ่อกินน้อ พ่อ ปลาอ้ายไปหามาได้เองตั๊วพ่อ แซ่บบ่ล่ะ มันกะบ่แซ่บแล้วลูกเอ้ย มันละเป็นเจียวเหลวจั่งใดดอก ลูกอ้าย หยับมานี่ลูกหลา แม่สิบอก จ้าแม่ เก็บออกให้มันเหมิดเด้อกางปลานั่นน่ะ จ้ะ ส่วนเกล็ดมันนั่น เอาไปถิ่มเกือเป็ดเกือหมูไป อย่าให้เห็นเพียงแต่ชิ้นเดียวเด้อลูกหลา จ้าแม่ ไป ไปลูกไป อันนี้ส่วนว่านงนางเอื้อย เอางัวออกไปท่ง บ่ได้ลงดีดี บ่ได้ลงน้อดีดี ข้านิ่งพ่ออีแม่แพง ป่านนี้อยู่แอ่งแมง ในท่าสิคอยเหลียว นางผู้เที่ยวไปหาอีแม่ป้าประจำเมือง ป่านนี้มารดาเจ้าสิเหลียวทางอยู่ไวไว ไล่งัวไปน้องกะกุม ไล่งัวไปนางกะกุม บัดมาบ้าน จั่งสิไป จั่งสิไป โอ้ย นา โอ้ยแม่ คือสิอยู่จั่งใดน้อป่านนี้ อ้าว แม่เป็ด คือมาแปลกๆ จั่งซี้ แม่เป็ดมีหยัง เว้ามาเบิ่งกันดู แม่เป็ด อันนี้ละเอื้อยนางเอ้ย เดี๋ยวนี้ป้าผู้เจ้าตนแม่ของหานาง เพิ่นได้มรณะตายตั้งแต่งายคันตอนเช้า แม่เพิ่นเอามาเข้าในครัวข้าวต้มอ่อม โอ้ยเด้น้อ เกล็ดและก้างเหลือไว้กะบ่มี แม่จั่งเห็นเท่านี้ติดปากคันมาหา พอได้เห็นมารดาหน่อยเดียวคันดูไว้ แม่เอาเกล็ดมาให้สีทองคันปลาบง ละพอให้เอื้อยได้รับฮู้มารดาเจ้า ดอกแม่ตาย โอ้ย โอ้ยนะ โอ้ยนะ โอ้ยละนะ เอ้ย คือมันเป็นจั่งซี้ดอก มารดาเจ้าสีทองป้าบู นางอ้ายไปเฆี่ยนฆ่าเอามาต้มใส่งาย นี่เกล็ดของแม่เจ้า แม่เป็ดคาบมาให้ได้เท่านี้ละ แม่เป็ดสิลาก่อน นางได้ฮู้ข่าวแจ้ง ป้าบัวมรณา แม่นางเอ๋ย เหลือแฮงนางสิไปหาอีแม่ป้าดอกยามคอย เขาเอามากินจ้อย บ่สิตนดอกพอน้อย น้ำตาไหลนอหลั่งย้อย พออยากมอยแม่นเท้าตายอีแม่เอ้ย โอ้ย นี่น้อง โถแม่ แม่ตายแล้วอีหลีซั่นบ่ โอ้ย กรรมเวรของเอื้อยอีหยังน้อ นี่ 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 เอื้อยสิมานั่งโศกนั่งเศร้า เข้าน้ำตาอีหยังอยู่นี่ ไป ไปหาซักเสื้อซักผ้า กองเต็มอยู่พุ้น ไปเร็วๆ แม่มาเห็นนี่ ตายดับแนวได้สิบอกให้ นี่ อ้ายเป็นคนบอกเอง มันจั่งบ่เดือดร้อน แม่นางเอ๋ย นางเจ็บอกปานไฟไหม้ เบิดอาลัย นั้นตายอยากแม่นางเอ๋ย ความลำบากมีแม่ฮู้เห็นด้วยอยู่กะไค แม่นางเอ๋ย ค่ำแลงมาลูกได้ไปปากจาแถลง เห็นเป็นป้ากะมีแฮง ปากจาโนดมได้ นางกะสนละทาย มาเสียใจคิดฮอดแม่ เกิดเป็นคนถืกเพิ่นฆ่า เป็นปลาแล้วถืกเพิ่นแกล้งอีแม่เอ้ย อีแม่เอ้ย โถ โถแม่ เกิดเป็นคนเพิ่นกะฆ่า เกิดเป็นปลาเพิ่นกะต้มอ่อม เหลือคอมมอมแต่ลูกน้อย ย่อมย่อยกองน้ำตา โถแม่ แล้วบัดนี้ฟังการพี่น้องเอ๋ย มาบัดนี้คันแม่นการงานยุ่งมุงมาคือหากแพง โอ้ย โอ้ย ลูกสาวใหญ่ผู้เอื้อยให้มาเลี้ยงดอกหมูงัว ให้เฮ็ดสวนเฮ็ดฮั้วกับทั้งเฮ็ดดอกแนวกินพู้นแล้ว เสียงงัวเป็นเลี้ยนเลี้ยน เลี้ยนเลี้ยนสิแม่มันกับนางอาย ลูกสาวโตคนท้ายคนปลายนั้นนางเอ นิสัยดีเด้อบ่เว้า ค่อยคือเจ้าเพิ่นผู้ใด ลูกผู้นี้รับใช้อยู่กับภารักแนวเดียวพี่แล้ว บ่เคยเที่ยวไปไสสินอ แค่ได้แก่หัว ทำงานครัวกะนิดหน่อย หอนสิเทิง แม่ผัดดาเป็นตาสมเด้อ เพศหน้าคือนางเอื้อยนั่นผู้เดียว ทำงานเป็นเกี่ยวเกี่ยว บ่ยุ่งเกี่ยวดอกนำไผพี่แล้ว เสตดนางอยู่ในใจ พอเลยบ่หันเว้า สิไปจานำเจ้า สิจักคำแม่ผัดดาม นางเอ้ยนาง คำเอ้ยคำเหลียวแต่ตาปากบ่ได้ ให้เมียใส่ ดอกสัมมากำข่อย เอ้ย โอ้ย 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 ว่าจั่งใดแม่มัน ข่อยว่าน่ะให้นางอ้ายน่ะ มันไปเลี้ยงงัวซอยเอื้อยได้บ่ทุนหัวเธอเลย โอ้ย เว้าแนวอื่นเว้าได้อยู่ แต่ลูกข่อยสิไปเลี้ยงงัวน่ะ สิไปก่ำไปดำบ่ได้ ผู้มันก่ำมันดำก็มีผู้เดียวคืออีเอื้อยนั่นล่ะ ให้มันได้ก่ำได้ดำไปซะ ใส่ผู้มันโสถิ่มนั่นตั่ว เป็นพ่อคนมาสร้างคิดชั่วๆแท้ ลูกผู้งามๆใส่ไปเลี้ยงงัวบัดนี้แหม มาสร้างเป็นแท้ โย่ คือ เจ้าบ่ต้องเว้าอีพ่อ แม่นความแม่นั่นล่ะ ผู้เลี้ยงแม่นเอื้อย ผู้ขายแม่นแม่ ผู้ใช้เงินนั่นแม่นข่อย ยุติธรรมดีแล้ว เจ้าบ่ต้องเว้าอีพ่อ เออ บ่ให้พ่อเว้า พ่อก็บ่เว้า เว้าเองซะพวกเจ้าไป ข่อยสิไปดอก ผู้ฟังเอ๋ย คนกำพร้าทุกขเวทอนาถา นางได้เอาเกล็ดปลาบู่ทองนำเป็ดน้อย เอาไปอธิษฐานไว้อยู่กกไทรต้นไม้ฮ่ม นกกะมากากะส้นใส่ต้นฮ่มดี เกล็ดปลากลับเกิดได้เป็นพุ่มกกบักเขือ วิญญาณของมารดาได้สู่สิงอยู่ในต้นกกบักเขือ จะได้ฟังไปอีกจักหน่อย ฟังนางปลาบู่น้อยสิมาเว้าเล่านิทาน ผู้ฟังเอ๋ย เอื้อยนางเอ้ย โอ้ย น้อง จักกล่าวทางแม่เอื้อยได้ตายจากเป็นปลาเด้น้อ วิญญาณนางเวียนมาตั้งแต่นำนางเอื้อย ได้มาสิงในต้นบักเขือคำที่นางปลูก ความฮักลูกหนีบ่ได้ ไปแล้วก็แม่นมา ได้มาสิงอยู่ธาตุใต้ฮ่มกกบักเขือ กำยังเหลือหลายแฮง อีแม่แพงกะนิ่งหน่อย อยู่แถวโนนสูงค่อยตีนดอยพ่อนางพาน เอางัวมาปล่อยเลี้ยงอยู่แคมกาย แม่อีนางเอ้ย อยู่แคมกายเอ้ย แม่อีนางเอ้ย โอ้ย โอ้ย เอ้ย โอ้ย โอ้ย ละนา ลูกเอ้ย มื้อนี้คืออยู่สวยแท้ ป่านนี้ก็บ่ทันเห็นมาอยู่ อยู่จั่งใดน้อเอื้อยเอ้ย แม่ เอื้อยมาแล้วแม่ เอื้อยดีใจหลายที่แม่ได้มาเป็นต้นมะเขืออีก แม่ต้องอยู่กับเอื้อยไปดนๆ เด้อแม่เด้อ ลูกบ่มีไผสิเป็นหมู่ลูกเด้ มีแต่แม่เท่านั้นเด้สิเป็นหมู่เอื้อย โย อีนางเอื้อยมันเว้ากับไผอ่อมๆ อยู่นั่น อันนั้นมันต้นบักเขือใดนั่น ห่า มันเป็นบ้าใกล้สิท่อข่อยแล้วตั๊ว อีนางเอื้อย เว้ากับไผล่ะอีหล่า เว้ากับต้นมะเขือดอกค่ะลุงไก่ นี่มึงบ่บาดนี่ มันเป็นบ้ากว่ากูไปเลยตั๊ว อีหล่าได้หยังใส่ห่อข้าวมากินเนี่ยล่ะเฮ้ย จัก แม่ กับนางอ้ายห่อให้ ลูกบ่ทันได้ไขเบิ่ง จักมีหยังบ่ทันฮู้ มากินนำกันมาลุงไก่ ลุงไก่ได้หยังมากินล่ะมื้อนี้ อุ้ย บ่ต้องห่วงดอก ลุงมันเป็นคนมักของแซ่บ ลุงได้มาหลาย บ่จักปิ้งไก่แหน่ ซุปหน่อไม้ก็มี ส้มต่อนก็มีเด้ สิ่งที่ปาบ่ได้ มา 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 มากินนำกัน เฮาเป็นหมู่กันมันจั่งแซ่บ อกนางเอ๋ย เอื้อยนางไขดูข้าวแนวกินเอ๋ย อันในห่อ เห็นขาวๆ ว่าแม่นหุงข้าวเจ้า ผัดเป็นแป้งขี้เถ้าไฟ เห็นดำๆ ว่าแม่นต่อนซี้นคน ผัดเป็นถ่านไฟดับ น้ำตาไหลริน จับได้นั่ง 2 โมงเกิน จนนางตกตะลึงเซ่อ บัดมากินเอ๋ย ข้าวในห่อ ลุงไก่เอ๋ย เห็นขาวๆ ว่าแม่นข้าว บายขึ้นขี้ถ่านไฟ สิกินได้บ่จั่งใดเด้น้อ นี่น้อ โอ้ย เอื้อยเอ้ย อีหล่า มันเฮ็ดกันได้ลงคอปานนี้บ่ คนเฮา ห่อข้าวมันเอาขี้เถ้าห่อให้ แนวกินมันก็เอาขี้ถ่านไฟ อยู่เฮือนมันสิแตกแนวนี้บ่ โอ้ย กูลิตนเด้ น้ำตาลุงไก่ตกในท้องจ่องแหลง จ่องแหลงนาง โอ้ย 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 กูก็อดบ่ได้ให้น้ำตากูออกซ้ำซะเถาะ มันสิอยู่นำกันได้อยู่บ่ คันมันเฮ็ดปานนี้ กูว่าแต่มันซ้ำหนึ่ง อันนี้มันซ้ำสองพุ้นตินี่ โอ้ย ลูกแม่เอ๋ย ส่วนทางแม่แก้มเจ้า น้ำตาหลั่งรินไหล ลูกแม่เอ๋ย วิญญาณนางมองเห็นห่อเสบียงของน้อย สงสารบุตรที่คอยแนวกินเอ๋ย บ่คือเพิ่น ลุงไก่เอ๋ย แนวกินเขาแต่งให้ สิกินได้บ่จั่งใดน้อพี่เอ๋ย น้อพี่เอ๋ย โอ้ย น้อเอ๋ย ละนา ลุงไก่เอ๋ย ให้เอื้อยกินนำแหน่เด้อ คณิษฐาซอยลูกบ่ได้ดอก จั่งใดลุงไก่ก็เบิ่งลูกคณิษฐาให้นำแหน่ ก็คือเห็นนี่ล่ะ พ่อเขาก็ได้ ห่วย ห่วย เอื้อย เอื้อย แม่นลุงฝันกลางเว็นหรือมันแม่นอีหลีวะ มันเสียงแม่เจ้าคักๆ เด้หั่นแหม จ้า ลุงไก่ เสียงแม่เอื้อยเองล่ะจ้า อุ๊ย โอ้ย บ่แม่นกูย้านล่ะบ่เฮ้ย ขนหัวกูคือเป็นตั้งสบลบจั่งซี้ เออ บ่เป็นหยังดอกนางเอ้ย ว่าแต่อย่าเฮ็ดฮูปหนึ่งมาให้อ้ายเห็นเด้อ ลุงไก่สิเบิ่งสิแยงดอก ลุงไก่เป็นคนทุกข์ บ่มีความอยากร่ำอยากรวย บ่มีกิเลสตัณหาหยังดอก ตัดหมดแล้ว งวดสิมานี่เลขสิออกตัวใดเฮ้ย อันนี้ล่ะพ่อแม่เอ๋ย นับแต่ได้จอบฮูเก็ดปลาบู่เป็นบักเขือ กลับคืนเมือจาไขแม่คิงพะนางฮู้ สิไปถอนเอาต้น เอาโคนมะเขืออ่อน ของอีนางแม่เอ๋ย เอามาให้อีแม่กิน โอ้ยน้อ โอ้ยนา เอ้ยนา ฮ่าฮ่า ดีใจ ดีใจ มีงานทำอีกแล้ว มีงานทำอีกแล้ว สิไปหลกเอาต้นมะเขือมาให้อีแม่กินกับป่นเบิ่งกันนะ เว้าแล้วกะสิไปซะก่อน เดี๋ยวคนสิเห็น อันนี้ล่ะพ่อแม่เอ๋ย ละเทื่อนี่นางเป็ดฮู้การกระทำคันของเพิ่น เขาได้ถอนถอดต้นบักเขือถิ่มคันบ่แพง บ่ได้ยังฮอดต้นกิ่งงาคาสาขา เอาไปไล่ละที่ท้อง ล่องลอยไปตามน้ำ เหลือแต่ในเขาถิ่มคันเทลงใต้ตะลาง เด้นอ เป็ดนำมามอบให้นางเอื้อยคันเพื่อบุญ ละลางหาชาติหน้าพุ้นได้เกิดร่วมชีวิตเนาะเอื้อยเอ๋ย ละทำความดีบ่มีผิดคันซอยนางน้องเอื้อย เป็ดก็เดินมาเรื่อยสิไว้ว่า คันบอกพิมพ์ โอ้ โอ้นอ คันทอนี้สิจาว่า โอ้ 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 แม่นละตอนนั้นสิจาว่า แม่นละตอนนั้น โอ้ โอ้ โอ้ยหนู โอ้ยนะ โอ้ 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 โอ้ยละนะ เอื้อย กำลังเฮ็ดหยังเดี๋ยวนี้ นางอ้ายนะ ไปหลกกกบักเขือถิ่มเอาหนีไปเหินห่างนางเอ้ย ใบและต้นในหั่นงาบ่มีตัว น้องเอาในมาให้พอได้ไปปลูกต่อ ขอแต่เอื้อยทางพี่ได้รับเอาเอื้อยเอ้ย เอาไปปลูกเด้อ โธ่ แม่เป็ด เขาเฮ็ดกับแม่เอื้อยอีกแล้ว โธ่ แม่ แม่สิไปอยู่จั่งใดน้อ โธ่ แม่ ผู้ฟังเอ๋ย นางเอื้อยได้ในบักเขือมาอีก นางไปย่อยกใส่เก๊าเข้ามาไหว้เทพดา ในบักเขือเกิดขึ้นเป็นแห่งโพธิ์เงินทั้งโพธิ์ทองคู่กันสองต้น มันหากงามเอาล้นเสียงใบดังม่วน ทางเลาเย็นดังน้ำในต้นฮ่มดี พญาพรหมทัตเจ้าประพาสป่ามาเห็น ได้พาเสนาขุนออกเที่ยวดงปางนั้น หวังสิไปคล้องช้างในดงตามข่าว ไปพบพ้อทรงเล่นพักเซา ทรงอยากได้กกโพธิ์ใหญ่ใบหนา ผู้ฟังเอ๋ย มาบัดนี้นับแต่ราชาเจ้าพาพลเดินป่าเน้อแม่เด้อ ตามไพร่นาไม้นกมาได้นกพักเซา องค์พระภูวนาถเจ้าได้มาผ่อนดอกเซาพักพีแล้ว อยู่โพธิ์เงินโพธิ์ทองสิหุ้มนาเน้อสองตน ปรากฏเสียงดังก้อง ไอ้ลมตีใบแกง อ้อ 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 โอ้ย นางเอ้ยนาง มีเสียงคอยเสียงแฮง เป็นวิเวกวางเวงนกเพียงเข้าดอกกอมหู ทรงบรรทมบ่ฮู้หลับเงียบไปมิดพุ้นแล้ว ตื่นขึ้นมาเด้อตำจิตหน่วยพระไทยเด้อตำตอง อยากได้โพธิ์เด้อสองต้นไปนครปลูกไว้เบิ่ง นางเอ้ยนางใจเลิงเลิงกะละเว้าไว้นำเจ้า หมู่ทหารว่าเลิงเลิง โอ้ยน้อง โอ้ย โอ้ ออ โอ้ย โอ้ย ลันนา เสนาทั้งหลาย โอ้ย ข้าน้อย ข้าอยากได้โพธิ์สองต้นนี้ ไปปลูกไว้ในเวียงในวัง เฮ็ดจั่งใดจั่งสิได้ล่ะ ห้วย มันบ่ยากดอกผู้ข้า คันอยากได้ก็หลกเอาโลดแหล้ว เบิ่งผู้ข้าสิหลกเดี๋ยวนี้ ลองเบิ่ง ลองเบิ่ง ห้วย มันบ่ง่ายดังที่คิดตั๊วนี่ หลกบ่ขึ้นดอกผู้ข้า สงสัยต้นโพธิ์ต้นนี้มีเจ้าของ โอ้ย หลกบ่ขึ้นเลย หลกจนตดเหี่ยตดห้วยบักห่าเอ้ย อันนี้พระบาทเจ้าสิคิดหำคะนิงหวนนี่แล้ว อยากเอาโพธิ์ดอกทั้งสอง บ่ง่ายดายดอกคือเว้า แม่นว่าสิดอกนาฟ้าวไปถอนตั้งร้อยหมู่ ไผมาถอนก็บ่ขึ้น โอ้ย ไผถืนก็บ่ติง เลยสิถามหมู่บ้านผู้นี้แม่นเด้อของไผพี่แล้ว ให้นำมาไว้ๆ สิบอกบุญเด้อไขสิ คันแม่นของไผแท้ให้มาถอนสิเอาคำ นางเอ้ยนางองค์พญาบ่ย่านฮ้อง โอ้ย เด้อหานสูม บ่เก่งแพงเด้อล่ะนาง โอ้ย โอ้ยน้อย โอ้ย โอ้ย ลันนา อ้าว ของไผล่ะถามเบิ่งเสนา กกโพธิ์สองต้นนี่นะ นั่นเฒ่าเลี้ยงงัวอยู่นั่น เอิ้นลาวมาถามเบิ่ง ลุง ลุง นั่นกกโพธิ์สองต้นนั่น มันแม่นกกโพธิ์ผู้ใดวะ หึ โอ้ย อันว่าโพธิ์สองต้นหากของนางเอื้อยอ่อนดอกผู้ข้า นางมาปลูกผักฮ้อนยามมาเลี้ยงหมู่งัว นั่นเด้เจ้าของ นางยืนขอกหมอกอยู่นั่นเด้ เลี้ยงงัวอยู่นั่นเจ้าของเพิ่น อ้าว แล้วมันเป็นยาแก้หยังขะหน่อยจั่งอยากได้มันกกโพธิ์นี่ โอ้ย ถ้านางอยู่นี่นำนางเข้ามาเบิ่ง สิเว้ากับนางเบิ่ง ข้อยอยากได้กกโพธิ์นี่แท้ๆ โอ้ย จะแม่นสดแม่นสวย โดยผู้ข้าขอไหว้ ผู้ข้านี่ละเป็นเจ้าของกกโพธิ์ก็ได้ โอ้ย นางสวยงามแท้น้อ ยังโสดอยู่หรือนาง ห้วย คันเว้าเรื่องโสดนี่บ่พระองค์เฮ้ย วะ ผู้สาวบ้านผู้ข้านี่ มีแต่ผู้โสดๆ สดๆ ทั้งนั้น สิบ่โสดแน่ แต่ซุมมีลูกมีผัว แต่ขนาดมีผัวก็ยังโสดอยู่เด้ขะหน่อย แต่ว่าหังบ่โสด มาวัดนี้พระองค์เห็นนาดน้องทองคำ ผ้าหายห่อสังมาโพดกระดอกความกู้หม่อมพระนาง นี่บ่เพิ่นว่าช้างเผือกแก้วช้างเผือกอยู่ในดงพี่แล้ว ห้องอยู่กับเด้อฝูงกาพี่พญาเด้อเห็นน้อง มันมาตำใจต้องตำตาฟ้าลั่น โอ้ย โอ้ย นางเอ้ยนางโพดแท้น้อ น้อหากันแม่นไผปันดอกล้อหลอม งามทั้งมารยาทพร้อมสมประกอบยอมรับพี่แล้ว สมสิเป็นเมียเฮาสิพังเผาเด้อเอาสอน หรือว่าอินตาตอนพรสวรรค์ปันใส นางเอ้ยนางสมกับพรหมทัตไทยพญาเจ้า ผู้สู่อันว่าโอ้ยเด้อล่ะนาง โอ้ยน้อง โอ้ย โอ้ย ลันนา ปาดติโธ่ สังมางามแท้น้อ นางเอ๋ย เจ้าผู้ผู้งามตน งามคนผัดแห่งตืม พี่ขอย่อยกนิ้วแถมก้อยให้แก่นาง คันแม่นน้องนั้นได้ถอนแห่งโพธิ์ทอง ทางพ่อเงินมอบเวรเคนให้ พี่สิย่อเอาอ้ายคติหลักศักดิ์ใหญ่ ย่อมอบให้นางน้องดังกัน คือว่าจั่งซี้ล่ะนาง ถ้านางถอนต้นโพธิ์สองต้นให้อ้ายได้ อ้ายก็สิยอมอภิเษกสมรสกับนาง น้องต้องเป็นเมียพญาคืออ้ายจั่งใดล่ะ อ้ายคือพญาโสดพอดี พอดี ห้วย มันแม่นอยู่บ่ล่ะผู้ข้า บ่แม่นสิมาตดล้อหมาซื่อๆ บ่น้อ ย้านแต่ตีแถลงเว้าเอาเหล้ามาจักตอกซื่อๆ นั่นละ ย้านแต่เด้ จักบ่ถืกข้อย่อบ่ถืกป้อง ย้านกินคาต่างขิงนั่นดอกขะหน่อย เอ้ย โชคดีเด้อล่ะ โชคดีละเด้ มาถอนซะละ มาถอนซะ ได้เป็นเมียพญาพร้อมเด้นี่ เฮ้ย บุญอีหยังสิหล่นทับเอาซะกะด้อแท้ แม่นบ่ลุงไก่ บ่แม่นเพิ่นมาตั๋วซื่อๆ บ่ หล่าเอ้ย กษัตริย์ตัดแล้วบ่คืนคำดอกนา เอื้อยนางเอ้ย โอ้ย นาง ส่วนว่าทางฝ่ายเอื้อยนางดีใจคำเคือง เลือกคำตอบบ่ได้ พญาเจ้านั้นสั่งการ บ่มีความคัดค้าน ย้านกะพองทางหาร เลยเล่าขานเข้ามาหา กล่าวจาเย็นจอย โอ้น้อมารดาข้อย ให้ฟังคำเอื้อยกล่าว อันว่าโพธิราชเจ้าเชิญเข้าสู่เมือง สิเซาวิบากเบื้อง เอื้อยพองดอกมารดา ไปอยู่ในพระลางพร้อมกันเดี๋ยวนี้ หลังหาบุญพระราศี ชะตามีฮอดเพิ่น นางขอเชิญแม่ใด มารดาเจ้า มารดาเจ้าเอ้ย อย่าอยู่นาน มารดาเจ้า อย่าอยู่นาน ว่าลงลง โอ้ย โอ้ยนา โอ้ยน้อ เออ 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 เอย ละนา เออ เอาละ บัดนี้ นางเอื้อยก็ได้สมความมุ่งมาดปรารถนาแล้ว ส่งคนไปบอกพ่อบอกแม่นางให้ฮู้ว่า นางเอื้อยได้เข้าวังไปเป็นพระมเหสีของพญาแล้ว เอ้า พวกเฮาแห่ไปเลย ไป มาบัดนี้ฟังแต่เสียงเด้อดังก้อง ไสโยอยู่กลางเล้า สินำนางแห่เข้าสู่เมืองบ้านสู่ปาง เอานางเอื้อยขึ้นขี่ช้าง กั้งฮ่มนอกงอยหลังพีแล้ว มีฮ่มสับผ้าทนบังนอกขี่งอยเด้อบนช้าง นางได้เป็นพญาแล้ว บ่ลืมคุณดอกผู้ฮักใคร่ นางเอ้ยนาง ลุงไก่หัวยาม ยามนกคนนี้ซอยพระนาง พรหมทัตต่อสร้างได้มิ่งเด้อมเหสีพี่แล้ว ราชินีงอยหลังขี่เมือดอกน้ำพร้อม ไปเป็นจอมใจกว้างตามบุญปางก่อน เอื้อยนางได้ผู้สอนไว้ดังกองดอกทั่วเมือง ส่งเขาไปฮอดเบื้องนอกพ่อแม่ดอกทั้งหลังพุ้นแล้ว เขาก็รอคอยฟังสิเขาดีดอกนางเอื้อย เอาละนอ โอ้ย ตอนนี้นิทานลงโค้งอวย คนสวยๆ น้อมอายพญาเจ้า สิอุ่นเมือง โอ้ย พญาเจ้า สิอุ่นเมืองเอ้ยเด้นาง โอ้ย โอ้ยน้อง โอ้ย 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 ลันนา โอ้ย ได้ยินข่าวว่า อีเอื้อยเนี่ยมันสิได้ดับได้ดี บ่ได้ บ่ได้ สิให้มันดีลื่นลูกสาวผู้ข้าไปบ่ได้ ฉะนั้นแล้วสิวางแผนให้มันมายามมื้ออื่นนี่ อีเอ้ย ไปไสลูกหล่า มาหาแม่แน่แล้ว แม่ มีหยังน้อจังเอิ้นใส่อี ลูกหล่า คือว่าแม่เดี๋ยวนี้สิให้อีนั่นไปส่งข่าวเอื้อยมายามด่วน บอกว่าพ่อเจ้านั่นป่วยหนัก ให้มาด่วนที่สุดเลย ได้ยินบ่อี แม่ พ่อลาวบ่ได้เป็นหยัง สิไปตั๋วเอื้อยมาเฮ็ดหยัง มันบ่ดีเด้ อีว่า มึงอยู่ซื่อๆ แม่สิจัดการแล้วก็วางแผนไว้ พระมเหสีเอื้อยจะต้องเป็นพระมเหสีอ้าย อะฮะ เด็กน้อยอยู่ซื่อๆ อย่าอยากรู้เรื่องของผู้ใหญ่ คอยดูผลงานกันแล้วกัน ไป แล้วบัดนี้ฟังการพี่น้องเอ๋ย นับแต่เอื้อยจากบ้านสิไปยอนครหลวงพู้นแล้ว บ่เคยทวงเคยถามสิข่าวข่าวเอื้อยมาพี้ ไปเป็นราชินีเนื้อ เครือตระกูลนั้นสูงส่ง โอ้ย โอ้ย มาบัดนี้คือสิหลงพี่น้องทางบ้านพ่อแม่แพง หรือเคยถืกกลั่นแกล้งมาบังเบียดอิจฉาพู้นแล้ว จังบ่เห็นเที่ยวมาดอกว่านางเด้อไปบ่ม คุ้มละทมแต่ข้าวกิน อีนางยังดกแหงนาย อ้องอังอังอ้องอ้อยอ้อย แม่คำเอ้ย โอ้ย โอ้ย คิดไปหลายเด้อกะบ่กุ้มมาสุมซ้อนอยู่วางใจ บุญของนางจึงได้เป็นเอกมเหสีพู้นแล้ว พอก็ดีใจนำ ใจนำ ลูกตนอ้อยคนเอื้อย คือเสียหายหายแก้มงาน อ้อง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  โอ้ย โอ้ย มาบัดนี้คือเสียหายหายแก้ม น้ำตาพังดอกเสาหลัง อยู่กับพากันสังตั้งแต่นางไว้ผู้เอื้อย ลดหาเรื่องใส่บ่สัง โอ้ย โอ้ย น้อง โอ้ย นางเอื้อยได้เป็นมเหสีพญาพมทัตแล้ว พ่อนี่ดีใจหลายเด้ บ่ทันได้ไปยามนางจักเทื่อ เฮ็ดจั่งใดน้อจั่งสิได้ไปยามลูกน้อ พ่อมึงเอ๋ย โอ้ย บ่ต้องกังวลใจอิหยังดอก มื้อนี้ให้นอนอยู่ในเฮือนเด้อ ห้ามเป็นเด็ดขาดออกไปทางนอก เพราะว่าเรื่องเก่าๆ ที่เจ้าฆ่าเมียเจ้ามันสิแดงขึ้นมาซั้นเด้ ห่วย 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 เจ้าอย่าเว้าไปทั่วทีปทั่วแดนละเด้ เจ้าฮู้บ่ว่านางเอื้อยน่ะเป็นผู้ใดเดี๋ยวนี้ เผลอๆ มื้อนี้เขาสิมาจับเจ้าก็ได้เด้ ฮะ ฉะนั้นแล้ว เจ้าต้องนอนอยู่ในบ้านเป็นดีที่สุดแล้ว บ่ต้องออกไปไสทั้งนั้น ห่วย มาสร้างว่าแท้ บ่สร้างว่าล่ะ มันแม่นอีหลี โอ้ กรรมกูหยังน้อ ทีนี้ คันซั้นข้อยไปลี้ก่อนเด้อท่านเฒ่าเด้อ เออ ไปๆ ฟ้าวไป แม่ เอื้อยมาแล้ว เป็นจั่งใดพ่อดีขึ้นหรือยัง น้องอ้ายกับอี่ไปหาลูกว่าพ่อป่วยหนัก อยากเห็นหน้าเอื้อยเป็นครั้งสุดท้ายว่าลือแม่ แม่น แม่นลูกแม่น อันเรื่องเก่าๆ นั่นน่ะ เฮาลืมมันไปซะเนาะลูกเนาะ พระมเหสีเอื้อย โอ้ย มาแล้วแม่ดีใจหลาย เอาจั่งซี้ซะลูกหลา แม่นั่นว่าถอดชุดพระมเหสีออกก่อนสิเข้าไปหาพ่อ เพราะว่าชุดแนวนี้นั่น พ่อสิบ่กล้าเบิ่งหน้าเบิ่งตาเจ้าซั้นเด้ เอาถอดชุดออกซะก่อน เจ้านางจั่งไปก็ได้ดอกแม่ว่า อันนี้ล่ะพ่อเอ้ยพ่อ อันนี้ส่วนว่าทางฝ่ายเอื้อย ก็เดินทางมาอิดอ่อนเด้นอ มาใหม่ๆ ฮ้อนๆ ไคย้อยดอกเหงื่อไหล นางก็ปลดเครื่องไว้ ถอดชุดมเหสี เครื่องประดับประดามี ถอดกองวางไว้ ซุมหมู่อารักขาไกลมานำเป็นหมู่ เขาบ่ให้อยู่ใกล้ เขามาได้แต่พานางนานวลนวล โอ้ย โอ้ยนา โอ้ยนอ เอ้ยละนาง แม่ ทุกสิ่งอย่างเอื้อยบ่ถือดอก แล้วก็แล้วกันไป มื้อนี้พาเข้าไปเบิ่งพ่อแหน่ ผู้ฟังเอ๋ย เขาก็วางอุบายห้าง กระดานเฮือนเปิดป่อง ทางใต้หม้อกระทะฮ้อนมีน้ำเดือดแดง พอแต่เอื้อยเคลื่อนย้ายไปฮอดกระดานสุด พอกระดานเฮือนหลุดปุดจุ่มจ่มลงใต้ โอ้ย นางเอื้อยมรณาเมี้ยนตายไปลดชั่วสาแล้ว นางอ้ายทรงใส่เสื้อเมียเจ้าท่านพญา กับทั้งปิดบังหน้าลงมาเนานัง ปิดม่านกั้งวอไว้ให้เพิ่นหามซะแล้ว ส่วนว่าทั้งนางเอื้อยตายไปเกิดชาติใหม่ เกิดเป็นนกแขกเต้าบินคืนบ้านเก่าหลัง ส่วนว่ากกโพน้องมารดาก็แห้งเหี่ยว ผู้ฟังเอ๋ย เชิญฟังติดต่อเรื่องไปหน้าต่อนิทานซะแล้ว อันนี้ล่ะพ่อแม่เอ๋ย ส่วนว่าทางฝ่ายอ้าย เอากายสวมเปลี่ยน สวมใส่เสื้อของเอื้อยคู่สู่แนว พอแต่สวมเครื่องแล้ว ไผเพิ่นกะมองเห็น ว่าแต่เป็นคนเดียว ของคือกันซ้ำ บ่ว่าตาหรือหน้า กิริยารูปของ ตลอดทั้งรูปร่าง ระหว่างอ้ายและเอื้อย กะคือแท้ ซ้ำผู้เดียว เขียวใบหม่อนเอ้ย โอ้ยนา โอ้ยนอ เอ้ยนา ไปอำมาตย์เสนากลับ เอื้อยปวดหัว บ่ค่อยสำบาย เบิ่งพ่อเท่านี้ล่ะ โอ้ย มาเฮ็ดให้แปลกแต่หมู่ละก็ได้ ขึ้นไปวาบเดียวไปเบิ่งพ่อนิดเดียวลงมาแล้ว วิ เสนาเอ้ย มาแปลกประหลาดแท้ล่ะ มันก็บ่คือปลาหลดปานใดดอกหรอกว่า ประหลาดมันโตสิละลาย ย่างก็ไวกว่าเก่าเว้ยล่ะ ก็เบิ่งนำก็บ่ทัน โอ้ย คนมาเบิ่งพ่อจังได๋ คราวเดียวแวบเดียวก็เลยกลับ บัดนี้ อุ๊ย งึดเด้ หมอวัดนี้นับแต่น้องลำเยี่ยมตรงพ่อเด้อบิดาพี่แล้ว กลับคืนมาบ่คือหลังดอกเปลี่ยนแปลงหลายด้าน บ่ว่าคำจาต้านไปมาบ่คือเก่า นางเอ้ยนางมารยาทวาดเว้าบ่คือกี้ดอกเก่านาง สังเกตเบิ่งสู่ด้านนางเอื้อยปอดอกคือเดิมพี่แล้ว เติมเติมคำจาหวานวาดสำนวนเด้ออ้อยยืน เบิ่งยามเดินยามเว้ายามนอนก็แปลกเปลี่ยน นางเอ้ยนาง มีแต่ผิดแปลกเพี้ยน โอ้ย บ่คือกี้ แม่นเก่ามาหน้านวลนวล โอ้ย โอ้ยน้อ โอ้ย ลันนา เอ๊ะ นางเอื้อยมาบ่คือเก่าแท้น้อ อันใดก็ได้ จั่งใดก็ซ่าง มื้อนี้สิออกไปว่าราชการสากล สนมเอกเอ้ย โดยพระเจ้าค่ะ ดูแลนางเอื้อยดีๆ เด้อ ข้อยสิออกประพาสป่ามื้อนี้ บ่ต้องห่วงดอกพระองค์ สนมเอกสิดูแลดอกพระเจ้าค่ะ บ่ต้องห่วง อันนี้ล่ะพ่อแม่เอ๋ย นางสนมเอกเฒ่า หรือนางบ่าวนางสนม ผู้ดูแลพญาหลวงตั้งแต่เดิมดาเขา มองดูอาการเจ้า เมียพญาบ่คือเก่า พุ้นกะเว้า พี้กะเว้า ดอกนางเอื้อยเปลี่ยนแปลง กกโพธิ์ทองกะเหี่ยวแห้ง บ่ท่วงตื่นดอกแนวใด ส่วนสนมนางในกะต่างใจเหลือล้น หรือว่าคนละคนบ่สวมตัวเอ้ย ดอกมาเปลี่ยน สิวนเวียนเบิ่งไกลๆ ให้มันฮู้ แม่นแน่นอน ให้มันฮู้ แม่นแน่นอน โอ้ย น้องละนาง อันนี้ละพ่อแม่เอ๋ย จักกล่าวนกแขกเต้า เอื้อยผู้มรณา ได้มาเป็นสัตว์สาแซวบินตามพื้น เลยบินคืนมาบ้าน เห็นโพธิ์นั้นแห้งเหี่ยว น้ำตาไหลนอหลั่งย้อย หำแก้มหม่อมอีนาง นางอ้ายสวมเปลี่ยนร่าง มาเป็นมิ่งเมียพญาน้อ ผู้ตายเป็นสัตว์สากะแซวบินมาไกล มองเห็นผู้ทนไทย พญาหลวงเอ้ยน้อตนพี่ ใครว่าจีจอดจิ้ม จ้าจ้าต่อพี่ชายเอ้ย ต่อพี่ชาย พระองค์เอ๋ย เป็นหยังจั่งให้กกโพธิ์น้องเอื้อย แห้งเหี่ยวตายจั่งซี้ละอ้าย อ้าว นกแขกเต้า เจ้าฮู้เรื่องกกโพธิ์ได้จั่งใด นกจั่งใดจั่งฮู้เรื่องกกโพธิ์ดีถึงขนาดนี้หึ จับก็ง่าย บ้า สิเอานกตัวนี้เลี้ยงไว้ก่อนนะ เมื่อบัดนี้จูดก่อนฮ้อนบั้น พญาเมืองได้นกแขกแปลกแต่มาลำเลี้ยงไว้จ้าได้ดอกดังคน นกแขกฮู้เรื่องต้นโพธิ์คู่เด้อโดยดีพี่แล้ว องค์พญาพอใจได้ใส่กรงเด้อขังเลี้ยง บ่เคยไปหาน้องเมียแพงดอกพอเทื่อ อ้อ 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 อ้อย อ้อย นางเอ้ยนางอยู่กับนกแขกเต้าแลงเศร้าดอกบ่นี้ เอาละน้องส่ำนี้สิเข้าป่าเด้อเดินลัดพี่แล้ว ให้สนมดอกคนจัดสิเบิ่งแยงดอกแทนข่าว เฮาว่านาเกณฑ์หาวเดินทางดอกไม้ผ่าน นางเอ้ยนางอยู่ดงดอนเขตบ้าน สิไปขอ พดชะสารเด้อละนาง โอ้ยน้อง โอ้ยลันนา สนมเอกเอ้ย โดยพระองค์ ข้อยสิไปคล้องช้าง ให้เจ้าดูแลนกแขกเต้าดีๆ เด้อ บ่ต้องห่วงดอกพระองค์ คำบัญชาตรัสมาบ่มีพลาดก็แล้วกัน สนมเอกสิดูแลแทนพระเนตรพระกรรณของพระองค์เองดอกพระเจ้าค่ะ ดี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  อันนี้ล่ะพ่อแม่เอ๋ย นับแต่องค์พญาได้เดียรฉานสัตว์ป่า คันแม่นนกแขกเต้าเอามาเลี้ยงอยู่นคร เกิดเป็นวันบ่ได้มาปากจาดอง บ่หัวซานำเมียสิ่งใดดอกพอดี บ่เคยมาทางนี้ จาดองเอ้ยน้อหอมกิน อยู่กับนกแขกเต้า บ่จาเว้า ต่ออีนางนานวลนวลเอ้ย โอ้ย โอ้ยเด้น้อ บ่ได้ บ่ได้ ผัวเอานกแขกเต้ามาเลี้ยง ผัวบ่หัวซานำเมียเลย มื้อนี้พระองค์บ่อยู่ จะต้องสั่งให้สนมเอก เอานกแขกเต้าโตนี้ มาฆ่ามาแกงให้กินสักก่อนดอก มันจั่งสิแล้วสิทั่ว สนมเอก แม่ครัว ออกมานี่แล้ว โดยพระเจ้าค่ะ มีอิหยังน้อเจ้านาง ฟังข้อยสิเว้าให้เจ้าฟัง ถ้าเจ้าอยากอยู่นำข้อย ฟังแล้วให้ทำตามนะ ให้เจ้าไปเอานกแขกเต้าโตนั้น มาฆ่ามาแกงให้ข้อยกินมื้อนี้ ถ้าเจ้าเฮ็ดบ่ได้ ข้อยสิลงโทษเจ้าสถานหนัก นี่ข้อยเป็นคนสั่งเอง บ่ต้องเกรงอกเกรงใจไผทั้งสิ้น เข้าใจบ่ ไป อันนี้ล่ะพ่อแม่เอ๋ย อันว่านางสนมใส่คนไหนถูกคู่ เทื่อนี้นางจั่งฮู้บ่เป็นเอื้อยผู้เดิม ตั้งแต่ก่อนแรกเริ่มกะเพียงแต่สงสัย บาดนี้เห็นภายใน หน่วยใจจริงแท้ นางสิเป็นไผแน่ หรือคนใดดอกมาเปลี่ยน นางสนมกะจั่งฮู้ บาดยามใส่แม่นแต่งครัว บอกให้ข้าอ้อมซั่วไปทั่วบ่เกรงไผ สนมนางเคยเห็นดอกผู้เป็นนางเอื้อย บ่เคยมีติขาสาสาดอกพอเทื่อ นางบ่กินตอนเนื้อ โอ้ยสังแท้ แม่นสู่แนว โอ้ยสังแท้ โอ้ยสังแท้ ดอกสู่แนว โอ้ยน้อ โอ้ยน้อ เอ้ยนา ผู้ฟังเอ๋ย นางสนมเอกแม่ครัวได้ไปจับนกแขกเต้าถอนปีกหลกขน ความเสี่ยวมาลนกี่ไฟบ่ทันแล้ว อันว่าสักกุณีเอื้อย เขาหลกขนลนปีกบ่ทันมุดมอดเมี้ยน สนมเจ้าเล่าเผลอ อันว่านกแขกน้อยก็วิ่งแล่นหลบหนี ไปอยู่ในฮูหนูแม่ครัวบ่เห็นจ้อย แม่ครัวไวไปซื้อสักกุณาโตใหม่เอามาแกงอ่อมให้นางอ้ายเล่ากิน ส่วนว่านกแขกเต้าเข้าป่าบินหนี จนมาถึงฤๅษีโผดคืนเป็นนางเอื้อย งามกว่าเดิมสาจ้อยอยู่ในดอยกลางป่า ฟังฤๅษีสิเว้านิทานนี้ต่อไปผู้ฟังเอ๋ย แม่ออกเอ๋ย อย่าลืมเด้อ ตื่นมื้อเช้ามาจั่งหัน แกงปลาใส่ผักชี เฮ็ดดีๆ เด้อแม่ออก มาบัดนี้จักกล่าวฤๅษีเฒ่า จำศีลทรงผนวช บวชสืบสร้างศีลซอยคอยสำราญ ซุมื้อนี้มีตั้งแต่ความสุข บ่เคยมีความทุกข์กันทอใหญ่พอก่อย บ่เคยมีเมียน้อยนำเขานั่นจักเทื่อ ว่าสิเอาแต่บ่กล้า ผิดศีลห้า ลดพระธรรมขะโยมเอ้ย โอ้ย โอ้ย ละเดิม โอ้ย แต่ละมื้อนี่กูบ่ไอบ่ได้เนาะ เฮ้อ มันคือสิเปลืองยาแท้ละวะก็ได้ พ่อออกแม่ออก อาตมานี่คือฤๅษี นับตั้งแต่ได้นกแขกเต้ามาอยู่นำฤๅษี ข้าเองนี่ก็เอาน้ำคันธีสงโสดนางให้เป็นคนได้ กลับคืนได้คือเก่า นางเป็นคนแล้วนั่น โอ้ย งามกว่าเก่าตั๊วละแม่ออก แต่ว่านกแขกเต้าอยู่นำผู้ข้านี่ นางเองก็คือจั่งเหงาแท้ละบุ คันอยู่กับผู้ข้าสองต่อสองนี่ก็บ่เชื่อใจเจ้าของคือกันละเว้ย สิใช้วิชาให้มันเกิดประโยชน์เบิ่งก่อนนะ ลองๆ เบิ่งก่อนนะ สิเสกรูปในกระดาษนี่ ให้มันเป็นคนเบิ่ง พอได้เว้าได้จากับนางเบิ่งก่อนนะ โอมนะโมพุทโธสังโฆ พุทธแลแลปะแลยันติ เชิญคุณครูปฏิญาณ ขอกรรมสิทธิ์อยู่กับรูปด้วย อะนะโมพุทธายะ มะอะอุมัตติยา ปฏิภเวเนหะกันหะ แม่ธรณีเจ้าเอ๋ย อยู่แล้วหรือยัง สังฆังโลกวิทู พุทธังอัด ธัมมังอัด สังฆังอัด อัดด้วยนะโมพุทธายะ ยะทะพุทธโมนะ สามทีแล้วฤๅษีก็เลยเป่า สาธุเด้อ ขอให้สมมาตรแมง คือความเว้าผู้เป่าลงเอ้ย โอ้ย ละนาม นะโมพุทโธสังโฆ เพียง นั่น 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 ว่าละตั๊ว เล่นกับไผบ่เล่น มาเล่นกับบักฤๅษีซั่นบ่ เบ้ย นั่น นั่น นางเอ้ย นางหล่า เอื้อยเอ้ย ได้หมู่แล้วเด้อหล่าเอ้ย บัดนี้เด้อ ได้หมู่แล้วเด้อ มา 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 บัดนี้ มาหาพ่อเบิ่งบัดนี้มา เอาละเอื้อยเอ้ย พ่อเบิ่งปฏิกิริยาของเจ้าแล้ว พ่อสงสารเจ้าซะเหลือเกิน เอาจั่งซี้ซะ ให้เจ้าห้อยดอกไม้ ให้เป็นพวงมาลัย เป็นรูปภาพในอดีตของเจ้า แล้วเอามาแขวนคอให้ท้าวลบน้อย นำไปทูลพระองค์อยู่ในเมือง นี่ละเจ้าจั่งสิสมหวังลูกเอ้ย เอ้ยนางเอ้ย โอ้ยน้อง อันนี้นางสิห้อยดอกไม้ในอดีตเดิมดา ระหว่างความเป็นมา อดีตกาลนางเอื้อย ตั้งแต่มารดาเจ้าตายไปเป็นป่าบู วิญญาณกลับเกิดได้เป็นต้นพุ่มบะเขือ เขากะโหลกนอนเนื้อเอาหน่วยไปกิน กลับมาเป็นโพธิ์ทองห่มดีความกัง ตอนพญามาตั้งเป็นฐานเซาห่ม ตอนเฮาสร้างแก่ลมโพธิ์แก้วกะบ่ไป นางเอื้อยเอ๋ย นางเอื้อยถอนต้นไม้ฮ่มใหญ่ใบหนา เอานางเป็นภรรยา อยู่ปองครองบ้าน ตอนนั้นทางนางเอื้อยคณิตถีฮู้ข่าว เขาเอาไปเข่นฆ่า นางเอื้อยได้ต้าวตาย มาเป็นนกแขกเต้า เขาสิเล่านำแจ้ง มันเป็นกรรมเป็นแฮง ดอกมากมายหลายล้น เอาแต่ปลายถึงต้นพวงมาลัยห้อยทรง คันพระองค์เปิ้นฮู้สิจาเว้า สิจาเว้า ว่าจั่งใดเอ่ย ว่าจั่งใดน้อพี่เอ๋ย เอ๋ย เอ๋ย น้อยเอ๋ย โอ้ยละนา ผู้ฟังเอ๋ย บัดนี้ท้าวลบน้อยแขนถ่วงพวงมาลัย เดินไปทูลฮอดเมืองพญาเจ้า พระองค์เตือนพลเข้านำขบวนแหนแห่ เอานางเอื้อยกลับต้าวบ้านคืนเข้าเก่าเดิม นพพร ชินวโก ขอลาแล้ว คุณผู้ฟังพวกน้องพี่ ป้าบูทองจบเท่านี้สิลาแล้วอวยเมือ สวัสดีครับ